我哋睇多一個例子係用咗好靚嘅 secondary dominance 同埋 modal interchange 嘅。呢首係一首比較舊嘅歌，係林子祥嘅《抉擇》，都應該30-40年前啦。咁樣顧嘉輝作曲嘅。咁我哋可以，但係其實好嘅作品咧，我哋可以都值得去 study 下嘅。咁睇一睇份譜先。咁咧。聽一聽開頭呢一段啦，佢係一個 E flat major 嘅 first，再 approach 一個 C minor，即係 relative minor 嘅 chorus 咁樣啦。咁E flat major，但係佢劈頭第一句咧就用咗2曲開始嘅，聽一聽。第一句就已經係一個 sequence 嘅出現，而呢個 sequence 咧係用三組 chord 嘅 F minor B flat 去 E flat 做一組2-5-1，跟住 D minor 7-5 去 G7 去 C minor 又係另外一組嘅2-5-1，佢就係6 chord 嘅2-5-1嚟嘅。咁佢做兩句做 parallel， 好得意嘅就係佢成首歌咧，佢用咗好多 secondary dominance， 但係個旋律裏邊咧，除咗 harmonic minor 嗰個 leading tone 升高咗半音之外咧，冇任何地方係用緊半音，只係 harmony 上邊喺和聲上邊用咗好多半音喺裏邊。咁聽多次呢對。嗱，佢呢度咧又用咗一個，但同那些年一樣用咗一個 major 嘅2 chord，咁亦都係等同於佢用咗 modal interchange 啦，但係今次就係用咗 leading mode 嘅2 chord。咁你聽啲 chord 咧，其實好鬼，即係其實係好靚嘅。但係就咁聽啲 chord。咁呢一句就原係一個 E flat major 一個 authentic cadence 嚟嘅，下一句咧大概都係一樣嘅嘢嚟嘅，但係咧佢就去 C minor， 佢落咗一個5 chord B flat 嘅5 chord之後咧，就即刻落 C minor 嘅5 chord， 好似 secondary dominance 咁。咁有陣時佢係 secondary dominance， 淨係轉咗去個 relative major 咧，或者 relative minor 咧，都其實有陣時都好難特登去界定嘅。好，咁你又聽一聽埋呢一句。咁佢就落咗 C minor， 完結咗呢一個 phase。咁去到下一段呢，佢第一句其實係落翻 A flat chord 嘅，即係如果 C minor 嚟講係6 chord， 但係 E flat major 嚟講就係4 chord。咁我自己聽落去個感覺呢，頭嗰一兩句係似係 major key 嘅嘢，去到後尾嗰兩句呢，就似係一個 minor key 嘅嘢，大家可以聽下。咁佢就用咗個 chromatic passing chord 嘅，以前啲人係好中意用 chromatic 咁樣去落嘅。佢做 N 係一個 C minor 嘅5-7 chord， 咁你見到其實好靚，佢成件事咧，你呢度就已經係 chromatic 咁樣去落啦 ，B flat A 去 A flat， 跟住咧落咗 A flat 嘅4 chord， 即係落咗E flat major 嘅4 chord A flat chord 啦，跟住就即刻就落個 modal interchange， 而再落個 flat 7。呢個咧其實個做法就喺
周國賢嗰首《不敵》裏邊有用到嘅4去 Flat 7做去1呢個做法，而呢個1之後咧，去做一個 chromatic descending bass line 就係 E flat 去 D 去 D flat 去 C， 咁咧個 C 咧就係一個 secondary dominance， 係 F minor 即係2 chord 嘅 F minor 嚟講咧，F minor 係 E flat major 係2 chord，但係呢度因為我覺得佢係趨向緊去minor key， 所以我就當係 C minor 嘅4 chord，其實咩 chord 都好一樣咁樣講，所以我當 C minor。F minor 嘅5 7 chord 咧就係 C7， 而 D flat chord 咧就係 F minor 嘅6 chord 嚟嘅，所以咧呢一度個 secondary dominant preparation 咧係以6 5 1咁樣去行嘅，咁就係有啲同之前睇嘅唔同，但係咧亦都構成到嗰個 chromatic bass 咁樣落咧，其實係幾靚嘅一個行法。再落 G7 之前落多個 D7， 咁呢一度都係一個好聽嘅做法嚟嘅，真係聲音上邊係好澎湃啊！呢個位其實跟住後邊其實再做嘅嘢都係一樣嘅。呢首歌我自己又覺得好精彩，咁啊大家又可以去 YouTube search 下抉擇或者 Spotify 咁樣聽一聽，咁佢行嘅 chord 係好靚。